지난 1월 24일 국내에서 첫 코로나19 확진 판정을 받은 고양이가 확인되었습니다. 우리들의 반려동물, 과연 안전할까요? 확진 판정을 받은 이 고양이는 집단 감염이 발생한 진주국제기도원에서 한 모녀가 키우던 고양이 3마리 중 1마리로 모녀는 코로나19 확진 판정을 받은 상태였습니다. 방역당국은 해당 고양이가 이 모녀로부터 감염됐을 가능성이 크다고 보고 있습니다. 이후 경기도 성남시의 5살 수컷 프렌치 불독마저 코로나19 양성 판정을 받았습니다. 그렇다면 동물은 사람에게 신종 코로나 바이러스를 전파할 수 있을까요? 세계보건기구에 따르면 덴마크에서 밍크로부터 사람이 감염된 적 있는 것으로 확인되었습니다. 하지만 반려동물이 사람에게 전파한 사례는 지금까지 없으며 전문가들은 반려동물이 사람에게 코로나19를 옮길 가능성은 매우 희박하다고 말했습니다. 세계동물 코로나19 감염 현황으로는 지난해 11월 20일 기준 총 135건이 확인되었는데요. 강아지 52건, 고양이 72건, 호랑이 7건, 사자 3건, 퓨마 1건으로 보고되었습니다. 밍크의 경우는 농장 321곳에서 집단 감염이 발생했습니다. 코로나19로부터 반려동물을 지키는 방법은 어떤 것이 있을까요? 반려동물 접촉 전후로 손을 깨끗이 씻어주시고 반려동물 산책 시에는 다른 사람과 동물로부터 2m 이상의 거리를 유지하여야 합니다. 만약 본인이 코로나19에 확진됐는데 반려동물을 밀접 접촉했다면 반려동물이 검사를 받을 필요가 있습니다. 아플 때는 가능하면 식구 중 다른 사람이 반려동물을 돌보게 해야 합니다. 반려동물을 쓰다듬거나 안아주지 말고 핥지 못하게 하고 같은 침대에서 자지 않는 등 반려동물과의 접촉은 피해야 합니다. 또한 동물에게 마스크를 씌워서는 안 됩니다. 알코올 세정제로 반려동물을 목욕시켜서는 안 됩니다. 중앙재난안전대책본부는 최근 한 집단감염 사례 역학조사 중 반려동물이 코로나19에 감염된 사실이 확인됨에 따라 농식품부는 질병관리청과 함께 코로나19 관련 반려동물 관리 지침을 마련했습니다. 반려동물의 코로나19 감염 의심 증상은 발열, 기침, 호흡곤란, 눈과 코의 분비물 증가, 구토, 설사이며 코로나19 확진자에 노출된 사실이 있고 의심 증상을 보이는 반려동물에 대해서는 시도동물위생시험소를 통해 검사를 실시하도록 했습니다. 2월 10일 서울에서도 첫 반려동물 코로나19 검사가 이뤄졌습니다. 역학조사에서 확진을 받은 보호자의 강아지가 콧물과 발열 증상을 보여 가축방역관이 이를 확인하고 시에 검사를 요청했습니다. 반려동물도 코로나19 양성이 확인되면 자가격리를 원칙으로 하되 자가격리가 어려운 경우에는 지자체 여건에 따라 위탁보호 돌봄 서비스를 활용하도록 했습니다. 중앙재난안전대책본부는 사람과 동물 간의 코로나19 전파 가능성에 대한 평가를 면밀히 모니터링하고 투명하게 공개할 예정이므로 반려동물 소유자는 막연한 불안감을 가질 필요가 없다고 밝혔습니다.